오늘이 절기로는 청명 그리고 식목일이기도 합니다. 전국에 정말 달콤한 단비가 내리고 있습니다. 네, 하지만 전국적으로 바람이 강하게 불겠고 남해안과 제주에는 국지성 호우가 내릴 것으로 보입니다. 자세한 날씨 알아보겠습니다. 신미림 캐스터. 네, 상암동 야외 스튜디오에 나와 있습니다. 네, 반가운 비가 내리고 있긴 한데 바람이 무척 강하죠? 네, 그간의 건조함을 달래주는 정말 고마운 단비지만 곳곳에 강한 비바람이 예상되고 있어 각별한 주의가 필요하겠습니다. 이번 비는 봄비치고는 양도 제법 많겠고 지형적인 영향을 받는 제주도와 남해안을 중심으로는 돌풍을 동반한 국지성 호우가 쏟아지겠는데요. 특히 제주도에는 호우경보와 강풍경보가 동시에 내려진 가운데 현재 제주도를 오가는 배편과 항공편의 결항이 잇따르고 있습니다. 내일 오전까지는 비바람이 무척 강하게 불 것으로 보이니까요. 운항 여부를 꼼꼼히 확인해 주셔야겠습니다. 현재 레이더 화면을 보면 전국이 비구름의 영향을 받고 있습니다. 특히 제주도에는 호우경보가 내려진 가운데 시간당 40mm 안팎의 강한 비가 집중되고 있고요. 전남 해안과 지리산 부근에도 호우주의보가 발효 중에 있습니다. 내일까지 제주 산간에는 200mm 이상, 남해안에도 100mm가 넘는 큰 비가 돌풍과 벼락을 동반해 요란하게 쏟아지겠고요. 서울 등 내륙에도 10에서 60mm의 비가 더 내리겠습니다. 비가 내리며 기온은 크게 오르지 못하겠고 낮에도 꽤 쌀쌀하겠는데요. 오늘 서울 낮 기온은 16도, 대구는 17도로 어제보다는 3도에서 7도가량이 낮겠습니다. 비가 그친 뒤 주 후반까지 전국이 대체로 맑겠지만 서울의 아침 기온이 3도까지 떨어지는 등 기온 변화가 무척 극심하겠습니다. 오늘 전국적으로 바람이 무척 강하게 불겠습니다. 특히 호남과 제주도를 중심으로는 초속 20에서 30m에 달하는 소형 태풍급 강풍이 몰아칠 것으로 보이니까요. 시설물 관리와 안전사고에 각별히 주의하셔야겠습니다. 지금까지 YTN 신미림입니다.